โอ้ ยาวอยู่ 140 ได้ เดี๋ยวสิให้เบิ่งท้าย มันออกเล่ๆ มันๆ นี่ ท้ายรีบๆ เนี่ย ยายเขาจะเอากี่บาทนะ เอาเท่าไหร่นะ โอ้ เอา 135 เอามันมาคู่กันแล้ว นี่ ใช่ เอาตัวแดงมาดิ ตัวแดงนี่ 140 เตินอยู่ 40 ไอ้ 45 อยู่ พิจารณาเอา ท้ายตัวแดง ยาวอยู่เลยพี่ หนาอยู่ น้ำไต้กะต่อจากนมอยู่ 137 38 ลูกแรก งัวลอยเลี้ยงนะครับนี่ ลอยเลี้ยงได้เลย ข้อเท้าดีอยู่ โอ้ หางกะยาวอยู่ ตัวนี้จอแห้งแม่ เพิ่นลูกผู้ เดี๋ยวจะให้เบิ่งลูกผู้ นั่นแหละ ลูกผู้ จักเดือนครับ 5-6 เดือนบ่นี่ 5 เดือนกว่าแล้วบ่นี่ อ๋อ เชื่อง เชื่องมากเลย โอ้ ตัวนี้ โอ้ จับได้ ไม้ได้ ลูกผู้อยู่ ตัวผู้ เออ เท่าไหร่ก็ ลดได้จักบาท หมื่นนี่ มองสิได้กันเลยนี่ อุ๊ย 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 ลูกผู้ ลูกผู้ กินหญ้าดีเด้อล่ะ 35 มา 133 34 35 ลูกแม่ ลูกตัวเมีย ลูกประมาณ 2 เดือน 15 แม่ลูกแดง มาเลยเลี้ยง แว่ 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 โอ้ ตัวเมีย ปีกว่าทั้งคู่นะ อุปุ เขาคือแหลมแท้ นี่ผู้ หลังมันแอ่น ใช่ สาว เบิ่งใส่เบิ่งท้ายสาวก่อน ว่าหลังไปเรียบเสียบ ให้ละเอื้อย เอื้อย ตัวแม่นี่ 14,000 บ่ได้บ่นี่ ตัวแม่ ตัวเถิก 18,000 32 พอดี เอ้ย หลังมันแอ่นๆ ใช่ เท่าไหร่นี่ หนึ่ง สอง สาม ขวามือนี่สวนเข้าหลายเมตรอยู่ ซ้ายมือนี่ หนึ่ง สอง สาม ประมาณ 90 เซน ซ้ายมือเพิ่นนี่สวนเข้า งัวลูกคอกบ่ หรือซื้อมาเดี๋ยวนี้ แม่นลูกคอก โอ้ มันคือบ่ ตัวขาวอ้วน บ่เอา บ่ว่าใส่บ่นะ ตัวขาวอ้วน จักเพิ่นว่า เออ ตัวแดง โอ้ เพิ่นว่าตัวนี้ก่อน สองตัวนี้ก่อน บ้องสิเอาเลยจักบาท เออ ผู้ เลย เมตร 10 ตัวหนึ่ง โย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  เดี๋ยวไปละ นี่ตัวเมียอีกตัวหนึ่ง ว่าตัวละหมื่น ตัวนี้ตัวเมีย ตัวที่สอง ตัวนี้ 115 อยู่นี่ ดูดิ เขาไม่แยกใช่ไหมลุง เอ้ย ตาเขาแยกไหม เขาขายเป็นคู่บ่ โอ้ 10,000 โอ้ นายฮ้อยให้ 17,000 นะครับนี่ 145 นี่ งัวอ้วนเวียดนามบ่เข้าเด้อพี่น้องเด้อ งัวอ้วนนี่ ซื้อขายกันน้อยมากนะครับนะ น้อยแฮงงัวอ้วนนี่ เวียดนามบ่เข้า บ่คึกคัก มีการซื้อขายกันแต่งัวผู้แค่นั้นนะ งัวอ้วนนี่บ่มีนะครับ พี่น้องเอางัวเข้ามา หลังจากนี้ไปอีก 2 อาทิตย์ 3 อาทิตย์นี่นะครับเนาะ ให้เน้นงัวผู้นะครับนะ งัวอ้วนเอาไว้ก่อนพี่น้อง เน้นงัวผู้อย่างเดียวนะครับนะ สิมีการซื้อขาย ตัวนี้เพิ่นยังให้ 17 หนึ่ง เดี๋ยวผมจะขึ้นราคางัวให้เบิ่งอีกจักห้าหกโตครับนะ สำหรับวันเสาร์ช่วงบ่าย ตลาดแยกการช่างนะครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ งัวตัวนี้ 3 ปีแล้วนี่ วันแท้จะคู่หนึ่ง สอง สาม สอง สาม สี่ 8 9 โมงวันศุกร์เอาเข้ามาโลดพี่น้องนะ ผู้ใดอยากเอางัวมาขาย หรือว่าพี่น้องอยากมาซื้องัวเลี้ยงนะครับ มีทุกร้อยนะครับ งัวเล่ งัวผู้ งัวจ่อย งัวโครงนะครับ มาหาเลือกซื้อเลี้ยงซื้อขุนได้นะครับนะ มีวัวเยอะนะครับ ตลาดแยกการช่าง นัดหนึ่งก็ 1,200 ถึง 1,600 ตัวเลยทีเดียวนะครับนะ เดี๋ยวมีโอกาสก็มา ตลาดแยกการช่างนะครับนะ โฆษณาเจแล้วกันนะ ส่วนวันเสาร์นี่ก็ซื้อขายกันแต่เช้ามืดเลยพี่น้องนะครับนะ จนฮอด 4 5 โมงเช้า เที่ยงพุ้นล่ะนะครับ บ่ฮอดเที่ยงพี่น้อง 4 โมงก็สิเริ่มถอย เริ่มวายแล้วนะครับนะ มาวันศุกร์จะดีนะครับนะ ศุกร์นะครับ มาชม นี่ตัวนี้ก็ผมให้เบิ่งราคาก็ได้ ตัวซ้ายมือ 150 ตัวขวามือนี่สูง 145 คู่นี้ขาย 61,000 บาทนะครับ เนี่ย เดี๋ยวเบิ่งเนื้อหนังให้ โอ้ งัวสิลงแล้วพี่น้อง งัวสิลงแล้ว 150 บ่ฮอดดี ประมาณ 174 748 ก็ตีตัวละ 30,000 เนี่ยพี่น้องนะ เนี่ย เขาตีคู่พี่น้องเขา